పరిశుద్ధుడైన మమ్మల్ని కన్న మా తండ్రి, ఈ పరిశుద్ధమైన, ప్రశస్తమైన, ఈ మహోన్నతమైన నామానికి ఈ రాత్రి కాలమును మీ పాద సన్నిధిలో నిండు మనసుతో వినమ్రులుగా మీకు కృతజ్ఞతాస్తులు చెల్లిస్తున్నాం తండ్రి. తండ్రి, మమ్మల్ని మీరు ప్రేమించారు. ఈ భూమి మీద బ్రతుకునిచ్చి బ్రతుకుతో నేర్పి మాకు కావలసిన సమస్తమును మీరు ముందుగానే మా కొరకు సిద్ధపరిచి మీ కృపలో మమ్మల్ని జ్ఞాపకం చేసుకొని మరోసారి మీ సన్నిధిలో మీకు కృతజ్ఞతలు తెలిపే మహత్తర భాగ్యాన్ని ఇచ్చినందుకే కృతజ్ఞతలు దేవ. మీ సన్నిధిలో మీ కుమార్తె శశికళ నిద్రించి లోకంలో తన శ్రేయోభిలాషుల్ని, తన స్వజనులను విడిచి మీ సన్నిధికి చేరిన ఈ మంచి తరుణంలో విడవబడిన కుటుంబము భారభరితమైన హృదయాలతో మీ సన్నిధిలో ఉంది. హృదయాలను తేలికపరిచే, ఓదార్పునిచ్చే, మనస్సును స్వస్థపరిచే విలువైన సంగతులు మాకు అందించండి. కుటుంబం అంతటిని జ్ఞాపకం చేసుకోమని, ఈ కార్యక్రమం ద్వారా బలపరచమని యేసుక్రీస్తు వారి పరిశుద్ధమైన నామంలో ఈ ప్రార్థన అడిగి వేడుకుంటున్నాం పరమ తండ్రి, ఆమేన్. ప్రియమైన దేవుని వాళ్ళగా మీ అందరికీ, అలాగే ప్రత్యేకించి వేదిక పైన ఉన్న దైవజనులు, దైవదాసులు, పెద్దలందరికీ, కుమార్తెను కోల్పోయి బాధభరితమైన హృదయాలు ప్రతి ఒక్కరికి ప్రభు అయిన యేసుక్రీస్తు వారి పేరిట నా వందనములు, శుభములు తెలుపుతున్నాను. ప్రియులరా, ఇలాంటి సందర్భంలో వందన వచనము, శుభవచనము చెప్పవచ్చండి. మరి ఒక బిడ్డను కోల్పోయిన కుటుంబం మన సన్నిధిలో ఉంది. ఒక చెల్లిని కోల్పోయిన మరి కుటుంబ సభ్యులు ఇక్కడ ఉన్నారు. ప్రత్యేకించి కుటుంబ సభ్యులు జాగ్రత్తగా వినండి. మీ గురించే నేను వాక్యం చెప్పడానికి వచ్చాను. ఎందుకంటే నాకు ఒక విషయం చెప్పారు. చెల్లి దేవుని కొరకు చాలా చక్కగా భక్తిగా బ్రతికేదని నాకు ఒక వీడియో పంపించాను. తాను వాక్యం చెప్తూ మాట్లాడిన మాటలకు సంబంధించిన ఒక వీడియో క్లిప్ పంపించాను. ఆ మాటలను చూసి మాత్రమే నేను వాక్యం చెప్పడానికి వచ్చాను. భక్తులు, దేవుని కొరకు బ్రతికిన వారు ఈ భూమిని విడిచి, స్వజనులను విడిచి వెళ్ళిపోయిన చాలా సందర్భాలలో లోకములో రకరకాలుగా పుకార్లు ఉంటాయి. మహనీయుడు, మహానుభావుడు యేసుక్రీస్తు వారు చనిపోయిన ఆ రోజుల్లో కూడా ఎన్నో పుకార్లు, షికార్లు చేశాయి. మాట్లాడే వాళ్ళు చాలా రకాలు మాట్లాడుకుంటారు. అదేంటండి, దేవుని కొరకు భక్తిగా బ్రతికితే చనిపోవటం ఏంటండి? దేవుడు స్వస్థపరచలేడా? ఏదైనా ఒక రోగం వచ్చినప్పుడు ఆ రోగములో నుంచి ఆయన బయటికి రప్పించలేడా? అదేంటి మీ దేవుడు అంత అసమర్థుడా? మీరు నమ్ముకున్న దేవుడు గొప్పవాడు కదా, మీరు చాలా గొప్పవాడని చెప్తారు కదా. మరి చెల్లికి తాను గర్భవతిగా ఉన్నప్పటి నుంచి ఏదో ఒక రోగం వచ్చింది. ఆ రోగం తీవ్రతరమైంది. ఆ రోగం ద్వారానే తను మరణించింది. ఈ లోకాన్ని విడిచి వెళ్ళిపోవటం వల్ల
చాలామంది విశ్వాసంలో బలహీనలవుతుంటారు. ప్రియులారా, నేను మాట్లాడే ఈ కొద్ది మాటలు మీరు వినగలిగితే దేవుడు ఎప్పుడు కూడా ఆయన కార్యాలు చాలా గొప్పగా చూపిస్తుంటాడు. బాధలో ఉన్నప్పుడు మనం కొన్ని సందర్భాలు మనకు నోటికి వచ్చిందలా మాట్లాడుతుంటాం. వెనక ముందు ఆలోచించకుండా మాట్లాడుతుంటాం. ఆవేశంతో మాట్లాడుతుంటాం. ఆవేదనతో మాట్లాడుతుంటాం. అది మానవ నైజంగా కనబడుతుంది. అంతేకాని అందులో వాస్తవం ఎంత అని ఆలోచించాలి. ప్రియులారా, మీకు అనిపించవచ్చు, ఈ భూమి మీద ఉన్నటువంటి తల్లిదండ్రులకు దేవుడు కడుపు కోత మిగిలించాడు, వారి గుండెలు బద్దలయ్యాయి, వారు ఇప్పుడు చాలా మనోదుఖంతో ఉన్నారు, వారి వేదనను ఎవరు తీర్చగలరు, వారి బాధను మాటల్లో మనం చెప్పలేము. ఇవన్నీ నిజమే, ఇవన్నీ నిజమే. మీ అందరూ ఆశ్చర్యపోయే ఒక విషయం చెప్తాను. ఈ గాయాన్ని చేసిందే దేవుడు, ఈ బాధను కలిగించిందే దేవుడు, ఈ దుఃఖానికి కారణమే దేవుడు. అదేంటి? ఆ కుటుంబం చేసిన నేరమేంటి? ఆ కుటుంబానికి ఎందుకు ఇంత బాధ కలిగింది? ప్రతి సందర్భంలో తప్పు చేస్తేనే గాయం అవ్వదు. మన జీవితాలలో మనము తప్పు చేసిన ప్రతిసారి శిక్షను అనుభవించవచ్చు. కొన్ని సందర్భాల్లో తప్పు చేయకపోయినా అనుభవించాల్సి ఉంటుంది. అలాగని అది శిక్ష అనుకోకండి, దాన్ని శిక్షణ అంటారు. శిక్షకి శిక్షణకి మీకు తేడా తెలియదు. మేలు జరగటానికి కూడా కొన్ని సందర్భాలలో గాయం చేయాల్సి ఉంటుంది. దేవుడు మేలు చేయడానికి చేసే గాయాలు ఉన్నాయి. ఈ సందర్భంలో నాకేమర్థమైందంటే, ఈ భూమి మీద భక్తులుగా బ్రతుకుతున్నటువంటి వారిని కూడా దేవుడు లోకాన్ని విడిచి తీసుకొని తన శ్రేయోభిలాషుని, రక్త సంబంధికులను కాదనుకొని తీసుకొని ఎందుకు వెళ్ళిపోతుంటాడో అని నేను చాలా తీవ్రంగా ఆలోచించేవాడిని. ఈ సందర్భంలో ఒక మాట చెప్తాను, నా పర్సనల్ ఎక్స్పీరియన్స్. నాకంటే పెద్దవాడు, నా రక్త సంబంధి, నా కుటుంబంలో నాకంటే ముందు దైవ సేవలో కొనసాగిన నా అన్న విజయ్ కుమార్ గారని, ఆయన వాకింగ్ చెబుతూ ప్రాణాన్ని వదిలాడు. వాకింగ్ చెబుతూనే ఆయన ప్రాణం వదిలితే చాలామంది దీన్ని రకరకాలుగా మాట్లాడుకున్నారు. చివరికి దేవుని సేవ చేసే దైవ సేవకులు కూడా అదేంటండి, ఆయన దైవ సేవకుడైనప్పుడు వాక్యం చెప్తూ చనిపోవటం ఏంటి అని అన్నారు. స్టెఫెన్ గారు వాక్యం చెప్తూనే చనిపోయారు. దేవుని సేవలో మరణం అనేది అది చాలా గొప్ప వరం. ఇది అందరికీ రాదు. దేవుని కొరకు భక్తిగా బ్రతుకుతూ చావటం అన్నది అందరికీ రాదు. ఈ భూమి మీద మనము దేవుని కొరకు సమస్తాన్ని వదులుకొని బ్రతుకుతున్నప్పుడు, లోకం మనల్ని గాయపరిచే మాటలు మాట్లాడుతున్నప్పుడు భయపడకండి. కుటుంబానికి దేవుడే గాయం చేశాడని నేను ఎందుకు చెప్తున్నానంటే, ద్వితీయోపదేశకాండంలో దేవుడు ఒక మాట చెప్పాడు. ఒకసారి చూద్దాం అందరం. ద్వితీయోపదేశకాండం మీ చేతిలో ఉన్న బైబిల్లో నుంచి ద్వితీయోపదేశకాండము 32వ అధ్యాయము 39వ వచనాన్ని ఎవరైనా స్పీడ్గా చదివి సహాయపడండి. ఇదిగో నేనే దేవుడను, నేను తప్ప వేరొక దేవుడు లేడు, మృతి నొందించువాడను బ్రతికించువాడను నేనే అన్నాడు. రెండూ చేయగలగట. అయితే ఇక్కడ కూర్చున్న వాళ్ళలో మనుషులుగా మనం ఏం చూడగలిగామంటే, మృతి నొందించింది మాత్రమే చూశాం.
ఇది చూసి అదేంటండి మీ దేవుడు అలా చంపాడు అని అనుకుంటున్నారు. ఎందుకంటే మనమే చెప్తాం కదా, మనిషికి చావు ఎవరి వల్ల వస్తుంది? మనిషికి చావు ఖచ్చితంగా దేవుడు రాసిన శాసనం వల్లే వస్తుంది. ఈ భూమి మీద నుంచి మనిషి శరీరమును వదిలి వెళ్ళిపోవాలంటే అది కేవలము దేవుని ఆజ్ఞ లేకుండా జరగదు. అలాంటప్పుడు మీ దేవుడు ఏంటండి భక్తులను చంపుతున్నాడేంటి? దేవుని కొరకు బ్రతికిన వాళ్ళని చంపుతున్నాడేంటి? యథార్థవంతులను చంపుతున్నాడేంటి? లోకంలో చాలా మంది ఉన్నారు. దొంగతనాలు చేసే వాళ్ళు ఉన్నారు, అబద్ధాలు మాట్లాడే వాళ్ళు ఉన్నారు, ఉగ్రవాదులు ఉన్నారు, నక్సలైట్లు ఉన్నారు, ఇలా ఘోరాతి ఘోరమైన పాపాలు చేసే వాళ్ళు ఉన్నారు. వాళ్ళని తీసుకెళ్ళొచ్చు కదా, భక్తులను తీసుకెళ్తున్నాడు ఏంటని మీకు అనిపించవచ్చు. ఎందుకంటే మీరు మానవ మెదడుతో ఆలోచిస్తున్నారు కనుక మీకు అనిపిస్తుంది. మట్టి మెదడుతో మనం ఆలోచిస్తుంటాం కనుక మనకు అలాగే అనిపిస్తుంది. కానీ ఇలా చేయటంలో దేవుడు మనకేమి అన్యాయం చేయడు. మృతి నొందించి వాడను నేనే అన్నాడు. అందరినా? ఇప్పుడు శశికళ అనే సహోదరిని కూడా మృతి నొందించింది దేవుడేనా? ఖచ్చితంగా దేవుడే మృతి నొందింపజేశాడు. దాంట్లో సందేహం ఏం లేదు. ప్రతి ఒక్కరిని ఈ భూమి మీద పుట్టుకొని వస్తున్న సర్వజీవులకు మరణం జననము దేవుడే ఇవ్వాలి. జననాన్ని ఇస్తున్నది దేవుడే, మరణాన్ని కూడా ఆయనే రాశాడు. అలా చెల్లికి కూడా అలాగే జరిగింది. మరి అలాంటిది ఏంటండి దేవుడు అలా చేశాడు, అన్యాయం చేశాడు అనుకుంటున్నారా? అన్యాయం చేయడు. మళ్ళీ దేవుడు అన్యాయం చేయడు. ఇంకో మాట చదివితే అక్కడ ఏముంటుందంటే, మృతి నొందించువాడను నేనే, బ్రతికించువాడను నేనే, గాయపరుచువాడను నేనే అని అన్నాడు. అదేంటి? అందుకే చెప్పాను, కుటుంబ సభ్యులకి ఇప్పుడు గాయమైంది, బంధుమిత్రులకు గాయమైంది. చాలా మంది ఇప్పటికీ ఇంకా ఏడుస్తున్నారు. నాకు ఆ ఏడుపు శబ్దం వినబడుతుంది వస్తున్నప్పుడు. అంటే మీరు ఏడుస్తున్నారంటే మీరు గాయపడ్డారు. మీరు కన్నీటి పర్యంతం అవుతున్నారంటే మీ గుండె పగిలినట్టయింది. మీరు చాలా మనోవేదనతో ఉన్నారు, మీరు దుఃఖంలో ఉన్నారు, మనోవ్యాకులత మీకుంది. చాలా మంది మాట్లాడుకున్నారు. విచిత్రం ఏంటంటే సోషల్ మీడియా చాలా స్పీడ్గా సమాచారం చేరవస్తుంది. నేను హైదరాబాద్లో ఉన్నాను. ఆరాధన జరుగుతున్న సమయంలో దేవరాజు గారు ఈ ఫోటో పెట్టారు, ఈ చెల్లి గురించి ప్రార్థన చేయండి అని చెప్పి. చూశానండి. చూసి ప్రార్థనలో జ్ఞాపకం చేసుకున్నాం. కానీ మన ప్రార్థన దేవుడు వినలేదా? విన్నాడు, కానీ తీసుకెళ్ళాడు. చాలా మందిలో రకరకాల సందేహాలు. ప్రార్థించినా ఎందుకు తీసుకెళ్ళాడు? ఒక చెల్లి విషయంలో అన్యాయం జరిగిందని అనుకుంటున్నారా? ఒక కుటుంబానికి దేవుడు అన్యాయం చేశాడు అనుకుంటున్నారా? దేవుడు అన్యాయం చేయలేదు. గాయపరచువాడను నేనే, అలాగే స్వస్థతను కూడా నేను ఇస్తాను అన్నాడు. దేవుడు గాయపరుస్తాడా? గాయపరిచాడండి. గాయమయ్యింది. మీలో చాలా మంది ఏడ్చారు, మీలో చాలా మంది కన్నీళ్లు గార్చారు, మీలో ఇప్పటికీ ఆ మానని గాయం ఉంది. మీలో చాలా మందిలో ఉంది. మీరు బాధపడుతున్నారు. ఇప్పటికీ దుఃఖభరితమైనటువంటి ముఖాలతో మీరు దేవుని సన్నిధిలో ఇప్పుడు ఉన్నారు. భారభరితమైనటువంటి హృదయాలతో మీరు దేవుని సన్నిధిలో ఉన్నారు. నిజంగా మీకు గాయమైన మాట వాస్తవం, మీరు బాధపడ్డ మాట వాస్తవం. ఇదంతా నిజమే. దీన్ని ఎవరు కాదనగలరు? కాదనలేరు. గాయపరిచాడట దేవుడు. నేను గాయపరచువాడను. మనసుకు గాయమవుతుందా? గాయమైందండి. మనసుకు చాలా దుఃఖం కలిగింది ఇప్పుడు. అయితే దేవుడు అన్నాడు వెంటనే, గాయపరిచిన మిమ్మల్ని నేనే స్వస్థపరుస్తానన్నాడు. ఆయన స్వస్థపరుస్తాడట. ఈ రోజున్న గాయం, ఇంకా చెప్పాలంటే ఆ చెల్లి చనిపోయిన నాడున్న ఆ గాయం చనిపోయిన కొన్ని గంటల తర్వాత ఉండదు. మళ్ళీ చనిపోయిన కొన్ని గంటల తర్వాత ఉన్నటువంటి అదే గాయము, అదే బాధ చనిపోయిన కొన్ని రోజుల తర్వాత ఉండదు. చనిపోయిన తర్వాత కొన్ని గంటలకున్న బాధ రోజులకు ఉండదు, రోజుల్లో ఉన్న బాధ వారాల్లో ఉండదు, వారాల్లో ఉన్న బాధ నెలల్లో ఉండదు,
అలా కాలము గడుస్తున్న కొద్దీ దేవుడు స్వస్థతనిస్తాడు. నిజంగా ఒకవేళ మీలో ఎవరైనా మీ కుటుంబ సభ్యులని, మీ ఆత్మీయులని, మీ బంధుమిత్రులని, మీరు బాగా ప్రేమించిన మీ దగ్గరి వాళ్ళని మీరు కోల్పోయినప్పుడు అదే బాధ మీకు జీవితం అంతా ఉందనుకో, ఈ భూమి మీద మీరు బ్రతకలేరండి. మనం బ్రతకలేమండి. మన మనసు చాలా తేలిక అయ్యేటట్టుగా దేవుడు ఏం చేస్తున్నాడు తెలుసా? ఆ వ్యక్తిని కోల్పోయాను అన్నప్పుడు మనకు వినబడిన వార్త వల్ల మన గుండె బరువెక్కిపోయి దుఃఖభరితంగా అయిపోయిన ఆ గుండెను దేవుడు ఏం చేస్తున్నాడు తెలుసా? ఆ మనసును మెల్లిమెల్లిగా దేవుడే స్వస్థపరుస్తున్నాడు. అందుకే ఆయనే మనకు తేలిక చేస్తుంటాడు. అలా తేలికైంది అనటానికి గుర్తులేంటి తెలుసా? ఆ బిడ్డను కోల్పోయిన తల్లిదండ్రులు ఆ రోజు కనీసం పచ్చి మంచినీళ్ళు ముట్టుకోరు. కుటుంబ సభ్యులు కనీసం ఎవరితో మాట్లాడడానికి ఇష్టపడరు. వాళ్ళ కళ్ళెంబడి నీళ్లు జలజల రాలిపోతూనే ఉంటాయి. వాళ్ళని కదిలిస్తే ఏడుస్తుంటారు. వాళ్ళతో ఏదైనా మాట్లాడుతుంటే ఏడుస్తూనే ఉంటారు. అంత బాధలో ఉన్నారు చూసారా? అక్కడ జరుగుతున్నది ఏంటి తెలుసా? మీరు కన్నీళ్లు గారుస్తున్నారంటున్నారు, నేనేమంటాను తెలుసా? స్వస్థత చేస్తున్నాడు దేవుడు అంటాను. ఎలా స్వస్థత జరుగుతుందో తెలుసా నీకు? మనిషి కన్నీళ్లు కారుస్తుంటే హృదయంలో నిండిన బాధ కన్నీటితో పాటు ఆ బరువు తగ్గిపోతుంటుందండి. డాక్టర్లు చెప్పే విషయం తెలుసా? మీకు బాధ వచ్చినప్పుడు ఏడవాలి. మీకు బాధ వచ్చిందంటే బాధను దిగమింగుకోకూడదు. ఎక్కువ మందికి గుండెపోట్లు ఎలాంటి వాళ్ళకు వస్తాయి తెలుసా మీకు? ఈ మధ్యకాలంలో సర్వేలో చెప్పిన విషయం ఏంటంటే, ఎవరైతే బాధను హృదయంలో పెట్టుకొని ప్రక్కవారితో పంచుకోకుండా ఉంటారో అలాంటి వాళ్ళకి ఎక్కువగా గుండెపోటు వచ్చే అవకాశాలు ఉంటాయి. మన హృదయంలో ఉన్న బాధను ఇతరులతో పంచుకోవాలి, తేలిక చేసుకోవాలి. ఏడుపు వచ్చినప్పుడు విస్తారంగా ఏడవండి. మీరు బాధ అనిపించినప్పుడు ఏడవండి. మీ నవ్వును దుఃఖంగా మార్చుకోండి అని చెప్పాడు. తప్పేం లేదు అందులో. మీకు ఏడవాలనిపించినంత సేపు ఏడవండి. కానీ మీ ఏడుపుకు అర్థం ఉండాలి, మీ కన్నీటికి అర్థం ఉండాలి. తప్పు చేసి ఏడవటం కాదు. నిజంగా బిడ్డను కోల్పోయిన వాళ్ళు ఏడవాలనిపించిందా? అయితే మీరు ఏడిచారు. మీ హృదయంలో ఉన్నటువంటి దుఃఖాన్ని తీశారా? అయితే అక్కడే మీకు స్వస్థతనిస్తున్నాడు దేవుడు. అందుకే మీరు తేలికైపోయారు. ఆ తర్వాత పచ్చి మంచినీళ్ళు తీసుకోలేని మీరు కొద్దిసేపు అయ్యాక నీళ్ళు తాగారు. ఆ తర్వాత టీ తాగారు. ఆ తర్వాత బ్రేక్ఫాస్ట్ చేయగలుగుతున్నారు. ఆ తర్వాత కొంచెం తినగలుగుతున్నారు. అలా కొన్ని మెతుకులు మీ కడుపులోనికి వెళ్తున్నాయంటే దాని అర్థం ఏంటి తెలుసా? మెల్లిమెల్లిగా మీ మనసును దేవుడు తేలిక చేస్తున్నాడు. అంటే గాయపరిచిందే మీరు చూస్తున్నారు, కానీ మరి నేను స్వస్థత కూడా ఇచ్చాను కదా, దాన్ని చూడరా? దేవుడిస్తే ఇలాగే ఉంటుంది సమాధానం. దేవుడు ఎవరికి అన్యాయం చేయడండి, ఎవ్వరికి చేయడండి. చరిత్రలో ఇప్పటి వరకు దేవుడు ఎవరికి అన్యాయం చేసినట్టుగా లేదు తెలుసా? అందుకే భక్తుడు యోబు గ్రంథం అంటాడు 34 అధ్యాయంలో, యోబు గ్రంథం 34 అధ్యాయం 10వ వచనములో మహోన్నతుడైనటువంటి దేవుని గురించి రాయబడినటువంటి అద్భుతమైన మాట, విజ్ఞానము గల మనుషులారా నా మాట ఆలకించండి అయ్యా. అసలు దేవుడు అన్యాయం చేయుట అసంభవం ఎక్కడ జరగలేదా? మీరు అనుకుంటున్నారు నా బిడ్డను తీసుకెళ్ళిపోయి దేవుడు అన్యాయం చేశాడు. చాలా మంది తల్లులు బిడ్డల్ని కోల్పోయినప్పుడు, చాలా మంది తండ్రులు వాళ్ళ పిల్లల్ని కోల్పోయినప్పుడు, కన్న పేగు అంటారు కదా, ఆ కన్న పేగు బంధం అని చాలా గొప్పగా చెప్తారు, మంచిదే. అలా బిడ్డల్ని కోల్పోయినప్పుడు కొన్ని సందర్భాల్లో శృతి మించి మాట్లాడేస్తుంటారు. ఎలా మాట్లాడుతుంటారు తెలుసా? దేవుడు మాకు అన్యాయం చేశాడండి, చెట్టంతా ఎదిగిన నా కుమార్తెను తీసుకెళ్ళాడు, చెట్టంతా ఎదిగిన నా కుమారుని తీసుకెళ్ళిపోయాడు, నాకు కడుపు కోత మిగిల్చాడు, నాకు గుండె కోతండి, నా కుమారుని నాకెవరు తీసుకొని రాగలరు, నా బిడ్డను నాకెవరు తీసుకొని రాగలరండి, నా జీవితంలో నా బిడ్డను కోల్పోయానంటే దేవుడు నాకు అన్యాయం చేశాడంటారు. దయచేసి భవిష్యత్తులో మీరు ఎప్పుడు మాట్లాడకండి. మీకు తెలుసో తెలియకో అలా మాట్లాడి ఉంటారేమో.
పిల్లల్ని కోల్పోయిన బాధలు, బంధుమిత్రులను కోల్పోయిన బాధలు, నీ రక్త సంబంధికులను కోల్పోయిన బాధలు, ఆవేదనలతో మీరు అని ఉంటారు. కానీ ఆ వేదనలో కూడా మన నోటి నుండి తప్పుడు మాటలు రాకూడదు. వాస్తవానికి దేవుడు మీకు ఏం అన్యాయం చేయడండి. దేవుడు మనకు అన్యాయం చేయటం ఏంటండి? ఆయన మనిషి కాదు కదా, అన్యాయం చేసేవాడు మనిషి. కానీ దేవుడు అన్యాయం చేయలేదా? ఎప్పుడు చేయలేదా? ఎక్కడ చేయలేదా? చరిత్రలో ఇప్పటి వరకు అది సంభవించలేదట. దేవుడు ఎవరికి ఎప్పుడు ఎక్కడ అన్యాయం చేయలేదట. శశికళ అనేటువంటి ఒక చెల్లిని లోకంలోంచి తీసుకెళ్ళిపోయి అన్యాయం చేశాడని మీరు అనుకుంటున్నారేమో. తల్లిదండ్రులుగా ఒకవేళ మీకు అలాంటి ఆలోచన ఉంటే మీరు కూడా ఇంకా ఆలోచన చేర్పేసుకోండి. దయచేసి మీ పట్ల దేవుడు అన్యాయం చేయలేదు. ఎందుకో తెలుసా? మీరు అనుకున్నారు మా కుమార్తె అని. ఇప్పుడు నేను ఇంకా గొప్ప విషయం చెప్పనా? అసలు ఆ బిడ్డ మీ కుమార్తె కాదు. మీరు అనుకున్నారు అలా కుమార్తెని, నా బిడ్డని కన్న తల్లిదండ్రులు మీరు అనుకున్నారు. అంతకంటే గొప్ప విషయం ఏంటి తెలుసా? ఆ బిడ్డ దేవునికి బిడ్డ. దేవుని బిడ్డండి, దేవుని కుమార్తె, దేవుని కుమారుడు. ఈ భూమి మీద ఉన్న వాళ్ళంటే ఎవరు అనుకుంటున్నారు? ఈ భూమి మీదకి వస్తున్న ప్రతి ఒక్కడు, మానవాళి అందరూ దేవుని పిల్లలే. లూకాసు వార్త 3:38 చదవండి. లూకాసు వార్త 3:38 కేనాను ఎనోషుకు, ఎనోషు షేతుకు, షేతు ఆదాముకు. వీళ్ళు ఇలా కన్నారు, వీళ్ళు కుమారులు అని చెప్పుకొని వచ్చి, ఆదాము ఎవరికి కుమారుడు తెలుసా? ఆదాము దేవునికి కుమారుడు అని ఉంది. మనం అంతా ఆదాము నుంచి వచ్చాం కదా, మనమంతా ఆదాము నుండే కదా వచ్చాము. మొట్టమొదటి మానవుడు ఆదామే కదా. ఆ మొట్టమొదటి మానవుడైన ఆదాము నుంచి వచ్చిన వాళ్ళందరూ ఏమవుతారు? దేవుడికి. ఆదామే దేవుని కుమారుడైనప్పుడు ఆయన నుంచి వచ్చిన ప్రతి ఒక్కరు దేవునికి కుమారులేనయ్యా. అది ఆడవాళ్ళైనా మగవాళ్ళైనా, ఆడ మగ కాకుండా హిజ్రాలుగా ఉన్న వాళ్ళైనా, ఎవరులైనా, నపుంసకులు సైతం అందరూ దేవునికి పిల్లలే. ఏమనుకున్నారు? అందరూ దేవునికి పిల్లలు, అందరూ దేవునికి పిల్లలే. అందుకే హోషేయ గ్రంథంలో 11 ఇశ్రాయేలు అనేటువంటి ఒక జనాంగం గురించి ఒక మాట రాశాడండి. హోషేయ గ్రంథము 11 ప్రారంభ వచనం చదవండి. హోషేయ గ్రంథము 11 ప్రారంభ వచనము. దేవుడు ఎవరికి అన్యాయం చేయడండి. మనం అనుకుంటున్నాం వాళ్ళ మనుషులుగా, ఎందుకంటే దేవుని మనసు మనకు అర్థం కాలేదు. దేవుణ్ణి దేవుడిలా అర్థం చేసుకోండి. దేవుణ్ణి దేవుడిలా అర్థం చేసుకుంటే మన జీవితం చాలా గొప్పగా అనిపిస్తుంది. అసలు ఈ బాధ బాధలాగా అనిపించదండి, దుఃఖము దుఃఖంలాగా అనిపించదు. వాస్తవంలోనికి వెళ్ళి ఆలోచించాలి. ఇశ్రాయేలు గురించి ఏమంటున్నాడు చదవండి. ఇశ్రాయేలు అనే ఆయన ఒక్కడు కాదు. ఇశ్రాయేలు అని అంటే జనాంగం. ఇశ్రాయేలు అనగానే చాలా గొప్ప జనాంగం. ఐగుప్తు దేశంలో నుండి మోషే గారి ద్వారా పాలు తేనెలు ప్రవహించే దేశానికి వాళ్ళని తీసుకుని వచ్చాడు. అలా తీసుకుని వస్తున్న జనాంగము ఒకరు కాదు, ఇద్దరు కాదు, చాలా గొప్ప జనాంగం. ఇంచుమించు ఒక 50 లక్షల మంది ఉన్నారన్న ఆశ్చర్యం లేదు. అంతమంది జనాంగం. ఆ తర్వాత ఇంకా విస్తరించారు వాళ్ళు. అలాంటి ఒక జనాంగం గురించి చెప్తూ భక్తుడు అంటున్నాడు, ఇశ్రాయేలు అనగా మొత్తం ఆ జనాంగము బాలురై ఉండగా నేను అతని ఎడల, ఆ జనాంగం ఎడల ప్రేమ కలిగి నా కుమారుణ్ణి ఐగుప్తు దేశంలో నుండి పిలిచాను. నా కుమారుణ్ణి అంటే ఒక జనాంగాన్ని నా కుమారుడు అంటున్నాడు. ఆ జనాంగంలో చిన్నపిల్లలు ఉంటారు, ఆ జనాంగంలో యవనస్తులు ఉంటారు, ఆ జనాంగంలో వృద్ధులు ఉంటారు, ఆ జనాంగంలో ఆడవాళ్ళు ఉంటారు, ఆ జనాంగంలో అన్ని రకాల వాళ్ళు ఉంటారు. ఆ జనాంగం గురించి అంటున్నాడు, ఒక కుమారుడు అంటున్నాడు. ఇప్పుడు ఈ క్యాంపు, ఈ ప్రాంతంలో ఉన్నటువంటి మీరే, మరి మీరు కూడా జనాంగమే కదా. మరి ఈ జనాంగాన్ని ఏమంటారు? ఈ జనాంగము కూడా దేవునికి కుమారుడే. కానీ కొందరు దేవుడు మీరు నా కుమారుడు అని చెప్తుంటే ఆ కుమారులుగా ఉండే అవకాశాన్ని దేవుడు ఇస్తే దాన్ని వినియోగించకుండా బతుకుతున్నారంటే, మరి ఎవరు కుమారులుగా వాస్తవంలోనికి వచ్చి ఆలోచిస్తే ఎవరు కుమారులుగా బ్రతుకుతున్నారంటే, క్రీస్తు యేసులోనికి బాప్తిసం పొందిన మీరంతా దేవునికి ఏమై ఉంటారు? పిల్లలు.
క్రీస్తు యేసులోనికి బాప్తిసం పొందిన వారంతా దేవుని పిల్లలే. ఎవరైతే క్రీస్తును ధరించారో వాళ్ళంతా దేవుని పిల్లలే. ఎవరైతే క్రీస్తును విశ్వసిస్తారో వాళ్ళంతా దేవుని పిల్లలే. వాస్తవంలోనికి వెళితే మనందరం క్రీస్తును విశ్వసించాం గనకనే ఈ మాటలు వింటున్నాం. విశ్వసించాం గనకనే మన దగ్గర బైబిల్ ఉంది. విశ్వసించాం గనకనే మనలో చాలా మంది బాప్తిసం పొందాము. యోహాను సువార్త 1:12 మనకు ఎలాంటి అధికారం వచ్చిందో చూడండి. యోహాను సువార్త 1:12 యేసుక్రీస్తు వారిని ఎందరు అంగీకరించిరో వారందరికీ దేవుని కుమారులయ్యే అధికారం ఇచ్చేటట్టు చూడండి. అనగా తన నామమందు అంటే యేసుక్రీస్తు వారి నామమందు విశ్వాసం ఉంచిన వారికి దేవుని పిల్లలగుటకు ఆయన అధికారం అనుగ్రహించారు. ఎవరు? తండ్రి అయిన దేవుడు మనందరికి అనుగ్రహించిన అధికారమట. ఏంటి అధికారం? దేవుని కుమారులు, మీరంతా నా పిల్లలు అంటున్నాడు. ఆయనేమో మీరు నా పిల్లలు అంటుంటే మీరేమో ఆయన పిల్లల్లాగా ఆలోచించట్లేదేంటి? దేవుడు బాధపడుతున్నాడు. అందుకే నా పిల్లలు నాలా ఆలోచించాలి. నా తలంపులు వేరుగా ఉన్నాయి, నీ తలంపులు వేరుగా ఉన్నాయి. ఏమ్మా, నేను మీకు అన్యాయం చేస్తానని ఎందుకని ఆలోచిస్తున్నారమ్మా? అమ్మా, నేను మీకు అన్యాయం చేయను తల్లి. నా పిల్లలారా, నేను మీకు అన్యాయం చేయను. ఇదిగో మీరంతా నా పిల్లలు అంటున్నాడు. మనం ఎలా అయ్యాము పిల్లలముగా? ఎవరైతే క్రీస్తు యేసులోనికి బాప్తిసం పొందారో, ఆ క్రీస్తును నమ్మటం వలన నమ్మి బాప్తిసం పొందారో, అలా బాప్తిసం పొందిన వారందరికీ చెప్తున్నాడు, మీరంతా నా పిల్లలు. బాప్తిసం పొందిన వెంటనే మనకి ఏమొస్తుందో తెలుసా అండి? పరిశుద్ధాత్మను వరాన్ని ఇస్తాడు. రోమీలకు రాసిన పత్రిక 8వ చెప్తున్నాడు చూడండి. రోమీలకు రాసినటువంటి పత్రిక 8:14 ఇదిగో దేవుని ఆత్మ చేత ఎందరూ నడిపింపబడుదురో వారందరూ దేవుని కుమారులయ్యుందురు. మీరు దేవుని కుమారులై ఉంటారట. ఎలా? ఆత్మ చేత నడిపింపబడేవారు. దేవుని ఆత్మ చేత నడిపింపబడే ప్రతి వారు దేవుని కుమారులేనట. యేసుక్రీస్తు వారిని ఎవరెవరైతే అంగీకరిస్తారో వారంతా దేవుని కుమారులేనట. యేసుక్రీస్తు వారిని అంగీకరించిన వారు ఎవరో కాదు, బాప్తిసం పొందిన మీరంతా యేసుక్రీస్తు వారిని అంగీకరించిన వారు. అంటే మీరంతా దేవుని కుమారులే. బాప్తిసం పొందినాడు మీ అందరికీ పరిశుద్ధాత్మ వరాన్ని దేవుడు ఇచ్చాడు. అంటే మీరు ఖచ్చితంగా పరిశుద్ధాత్మను కలిగి పరిశుద్ధాత్మ చేత నడిపింపబడుతున్నారు. చెల్లి గురించి అడిగాను, ఆమె బాప్తిసం పొందిందా లేదని అడిగాను. శశికళ అనేటువంటి చెల్లి బాప్తిసం పొందిందా అని అడిగాను. ఎస్, బాప్తిసం పొందిందని. అయితే దేవుని కుమార్తె, దేవుని కుమార్తె. ఒకనాడు ఇశ్రాయేలు జనాంగాన్ని నా కుమారుడు అని అన్నాడు. ఆదాము నా కుమారుడు అన్నాడు. ఈ భూమి మీదకి దేవుని కుమారులుగా పిల్లలుగా వచ్చిన వాళ్ళంతా దేవునిగా బ్రతకాల్సిన వాళ్ళు దేవుని కుమారులు అనేటువంటి ఆ భాగ్యాన్ని కోల్పోయారు. పాపముల చేత, అపరాధముల చేత చచ్చిపోయి దేవునికి దూరం అయిపోతే మళ్ళీ యేసుక్రీస్తు వారిని భూమి మీదకి పంపి తన ప్రాణాన్ని పెట్టించి రక్తాన్ని కార్చి ఆయన రక్తం చేత కడిగి మళ్ళీ కుమారులుగా చేసుకున్నాడండి. మీరు నా పిల్లలే అంటున్నాడు ఆయన. మనమే ఆయన పిల్లలమైనప్పుడు ఆయన పిల్లలు ఆయన దగ్గరికే కదా చేరాలి. మనము దేవుని పిల్లలమైనప్పుడు ఆయన చెంతకే కదా మనం చేరాలి. అది అన్యాయం ఎలా అవుతుంది చెప్పండి? అందులో న్యాయమే కదా ఉంది. పిల్లవాడు హాస్టల్కి వెళ్ళాడు, 4 రోజులు చదువుకోవడానికి వెళ్ళాడు, చదువుకున్నాడు, విద్య అంతా పూర్తి అయిపోయింది. విద్య పూర్తయ్యాక నేను ఇంటికి వెళ్తాను సార్ అంటే వెళ్ళు బాబు అంటారు. ఎందుకంటే అది న్యాయం. చదువు పూర్తయిన వెంటనే, పని పూర్తయిన వెంటనే ఇంటికి వెళ్ళాలి. మనకు కూడా భూమి మీద దేవుడు సృష్టించి పెట్టినటువంటి ప్రకృతిలో దేవుడు ముందుగా సిద్ధపరిచిన సత్క్రియలు చేసే పని పూర్తయ్యాక ఇక్కడి నుంచి వెళ్ళిపోవాల్సిందే. వెళ్ళి అసలు సిసలైన తండ్రి దగ్గరికి చేరాల్సిందే. అది న్యాయం అండి. అందులో అన్యాయం ఏం లేదండి. మీరు అనుకుంటున్నారు దేవుడు నాకు అన్యాయం చేశాడని. అసలు వాస్తవంలోనికి వెళ్తే నీవు కొంతకాలం తండ్రి పాత్రలో ఉంటున్నావంటే, వాస్తవంలోనికి వెళ్ళి ఒక తల్లి పాత్రలో కొంతకాలం ఉన్నావంటే,
నువ్వు అన్న పాత్రలో ఉన్నావు, నువ్వు తమ్ముడి పాత్రలో ఉన్నావు, నువ్వు చెల్లి పాత్రలో ఉన్నావు, నువ్వు అక్క పాత్రలో, నువ్వు కొన్ని పాత్రలుగా ఇదిగో ఈ భూమి మీద జస్ట్ కొంతకాలం ఉండాలి, ఆ తర్వాత ఈ లోకాన్ని విడవాలి. అయ్యో మరి ఈ భార్యను వదిలేసి భర్త చనిపోవటం ఏంటండి? భార్యకు అన్యాయం జరిగింది కదండి, అలాగని చెప్పేసి భర్తకు అన్యాయం జరిగింది కదండి, పిల్లలకు అన్యాయం జరుగుతుందని మీరు అంటున్నారు. అది అన్యాయం జరిగిందని నీవు అంటున్నావు. దేవుడు అంటున్నాడు, నా పిల్లల్ని నా చెంతకు తీసుకెళ్తున్నాను, ఇది న్యాయం అని ఆయన అంటున్నాడు. దేవుడు అన్యాయము చేయుట అసంభవం. అది సంభవించదా? సంభవించదు. ఇప్పుడు చూడండి, ఆయనకు మనకు మధ్య ఉన్నది బంధము తండ్రి కుమారుల మధ్య ఉన్న బంధం అయితే, తండ్రి చెంతకు పిల్లలైతే అది అన్యాయం ఎలా అవుతుందండి? తండ్రి చెంతకు పిల్లలు వెళ్ళటాన్ని అది న్యాయంగా చూడాలి తప్ప అది అన్యాయం ఎలా అవుతుంది చెప్పండి? అందుకే దేవుడు అంటున్నాడు, ఇదిగో నీకు గాయమైంది కదా, కొంతకాలం నీ దగ్గర ఉంది కదా, కొంతకాలం పాలిచ్చి పెంచావు కదా, కొంతకాలం గోరు ముద్దలు తినిపించి పెంచావు కదా, కొంతకాలము నా బంగారం నా బుజ్జి కొండ అని ప్రేమ పెంచుకున్నావు కదా, అలా దూరం వెళ్ళిపోగానే మళ్ళీ తిరిగి రాదు అనిపించిన వెంటనే నీకు బాధ అనిపిస్తుంది కదా. గాయపరిచింది నేనే తల్లి, ఎందుకంటే గాయం చేసి నా బిడ్డలు నా దగ్గరికి తీసుకెళ్తున్నాను, అలాగని నీ గాయాన్ని అలాగే ఉంచాను, నేనేం మానుతాను, నువ్వెక్కడికి వెళ్ళాల్సిన అవసరం లేదు తల్లి, నేనే నీ గాయాన్ని మానిపేస్తాను అంటున్నాడు. అంటే అన్యాయం చేయడా? చేయలేదండి. నేనే స్వస్థపరుస్తానమ్మా, కొంతకాలం ఆగు, కొంతకాలం అలా ఓపికతో ఉండు, 4 రోజులు అయ్యాక అసలు ఈ లోకాన్ని విడిచి వెళ్ళిపోయిన వాళ్ళు ఉంటారు చూసారా, వాళ్ళని మీరు జ్ఞాపకం కూడా చేసుకోరు, వారికి మీ జ్ఞాపకాలు కూడా ఉండరు. ఇప్పుడు బాధగా అనిపిస్తుంది కదా, కానీ తర్వాత నీకు జ్ఞాపకం రాకుండా చేస్తాను. ఎందుకు చేస్తానన్నాడు తెలుసా? అలాగే జ్ఞాపకాల్లో ఉంటే, అలాగే మన జ్ఞాపకాల్లో ఉంటే ఆ బాధను మోయాల్సి వస్తుంది. ఆ బాధనతో, ఆ మనోవేదనతో, మనో దుఃఖముతో ఈ భూమి మీద నీ బ్రతుకు దినదిన గండంగా అనిపిస్తుంది. నీకు నువ్వు బ్రతకలేవు, చాలా కష్టం. అందుకే డాక్టర్లు ఏమంటారు తెలుసా? ఏదైనా బాధతో వాళ్ళ దగ్గరికి వెళ్ళినప్పుడు కౌన్సిలింగ్ చేస్తూ, ఏంటి మీరు ప్రశాంతంగా ఉండండి, ఆలోచించటం మానేయండి అంటుంది. ఆలోచించటం మానేయండి. మన కళ్ళ ముందు కనబడుతుంటే మనం పదే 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 ఆలోచిస్తాం. మన నుంచి దూరంగా తీసుకెళ్ళి, మనకు దేవుడేం అన్యాయం చేయట్లేదు, ఆయన నా బిడ్డను నా చెంతకు తీసుకెళ్తాను, నా బిడ్డను నా చెంతకే తీసుకెళ్తున్నాను. అందుకే మిగతా వాళ్ళందరి గురించి కూడా దేవుడిస్తున్న సమాచారం ఏంటంటే, కీర్తనల గ్రంథం 90వ అధ్యాయం 3వ వచనములో, కీర్తనల గ్రంథము 90వ అధ్యాయం 3వ వచనంలో చెప్తున్న మాటను చూద్దాము. నరులారా తిరిగి రండి అన్న మాట చెప్తున్నాడు. చూడండి, నీవు మనుషులను మంటికి మార్చుచున్నావు, నరులారా తిరిగి రండని ప్రభా మీరే సెలవిస్తున్నారు. మోషే గారి ప్రార్థన ఎంత గొప్పగా చూసారా? ప్రార్థనలో అంటున్నాడు, ప్రభా మీరే నరులను మంటికి మారుస్తున్నారు, మంటిలో కప్పేస్తున్నారు అనట్లేదు. ప్రభా మీరు నరులను మంటిలో కప్పేస్తున్నారు అనలేదండి. మనుషులను దేవుడు నరులో కప్పేయట్లేదట. ఆ కప్పేసేది ఎవరు తెలుసా? మనము. మన్ను చేసి వచ్చామంటారు. ఇలా కదా మన భాష ఎలా ఉంటుంది? మన్నయిందా అని అంటుంటారు. నాకు అర్థమయ్యేది కాదు, మన్నయిందా అంటే అంటే చావు కార్యక్రమం, అంత్యక్రియలు అయ్యాయా? అంత్యక్రియలు అంటే ఏంటి? చావు చేసి వచ్చాము. ఏం చేసి వచ్చారు? ఆ శవాన్ని తీసుకెళ్ళి మట్టిలో కప్పెట్టి వచ్చేసారు. మనమైతే మట్టిలో కప్పెట్టి వస్తాం. కానీ దేవుడు అంటున్నాడు తెలుసా, నేను మట్టిలో కప్పలేదు నాయన, నేను నరులను మంటికి మారుస్తున్నాను. అది ఎంత బాగుంది తెలుసా? మర్యాదగా చెప్తున్నాడు ఆయన, గౌరవంగా చెప్తున్నాడు. నేను నరులను మంటికి మారుస్తున్నాను ఆయన, నేను కప్పేయట్లేదు. మీరు మట్టిలో కలిసిపోయేంత చిన్నవారు కాదు, నేను మంటికి మిమ్మల్ని మారుస్తున్నాను. అసలు మార్చటానికి కప్పేయటానికి అసలు ఏమైనా వ్యత్యాసం ఉందా? ఏమైనా తేడా ఉందంటే బాగా ఆలోచించండి. ఒక ఉదాహరణ చెప్తాను. మార్చటం అంటే ఏంటంటే, మన ఇంట్లో పాలు ఉంటాయి. ఒక గేదెకో ఆవుకో పాలను పితుక్కుంటారు. ఆ పాలన్నింటినీ పితుక్కున్న తర్వాత గిన్నెలో ఉన్నటువంటి పాలు ఉంటాయి చూసారా, ఆ పాలని బాగా వేడి చేసుకొని కాసి తాగొచ్చు, ఇలా వాడుకోవచ్చు పాలని. కానీ మనం ఏం చేస్తామంటే పాలను బాగా వేడి చేసి దాంట్లో కొంచెము తోడు వేసి పెరుగుగా మార్చుకుంటాం. పాలు
పెరుగుగా మార్చుకోవచ్చు. మార్చటం అంటారు. పాలను పెరుగుగా మార్చుకుంటాము. పాలు కాస్త ఒకరోజే వాడుకుంటాం, పెరుగు అయితే 2-3 రోజులు వాడుకోవచ్చు. అంటే మారుస్తే ఎక్కువ రోజులు నిల్వ చేయొచ్చు. అదే పెరుగుని బాగా చిలికితే వెన్న వస్తుంది అందులోంచి. వెన్న అయితే ఇంకొన్ని రోజులు నిల్వ చేసుకోవచ్చు. పాలని పెరుగుగా మార్చి, పెరుగును వెన్నగా మార్చి, వెన్నను నెయ్యిగా మార్చి, అలా ఒకే పదార్థాన్ని మార్చి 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 నీ తెలివితేటలతో నువ్వేం చేస్తున్నావంటే డబ్బాల్లో వేసి ఎక్కువ రోజులు భద్రం చేసి పెట్టుకుంటున్నావు. పాలైతే ఒకే రోజు వాడుకుంటాం, అది నెయ్యి అయితే సంవత్సరాలు వాడుకోవచ్చు. ఎక్కువ రోజులు నిల్వ చేయాలంటే మార్చాలి. దేవుడు నీకేం అన్యాయం చేయట్లేదు. శశికళను కోల్పోయిన కుటుంబ సభ్యులారా మీరు ఆలోచించండి. తల్లిదండ్రులారా మీరు ఆలోచించండి. అన్నదమ్ములు, బంధుమిత్రులు మీరు అందరూ ఆలోచించండి. రక్త సంబంధికులు, ఊర్లో ఉన్న వాళ్ళంతా మీరెవ్వరు బాధపడాల్సిన అవసరం లేదు. దేవుడు ఆ చెల్లి యొక్క దేహాన్ని మీరు మట్టిలో కప్పెట్టేసి వస్తే, ఆయన మట్టిలో మీరు కప్పెట్టిన ఆ దేహాన్ని, శరీరాన్ని లేదా శవాన్ని మంటికి మారుస్తాడు. ఎందుకు మార్చాలి? ఎందుకు మార్చాలో తెలుసా? పాలు ఒక్కరోజే నిల్వ ఉంటాయి, నెయ్యి అయితే సంవత్సరాలు నిల్వ ఉంటుంది. టమాటాలు ఉన్నాయనుకోండి, ఈ టమాటాలు ఇంట్లో తెచ్చిపెట్టుకుంటే వారం రోజులే నిల్వ ఉంటాయి. అదే టమాటాలని చట్నీ చేసి పెట్టుకున్నాం అనుకో, ఓ 10 రోజులు నిల్వ ఉంటాయి, ఓ 1 నెల రోజులు నిల్వ ఉంటుంది, 6 నెలలు నిల్వ ఉంటుంది. పచ్చళ్ళు చేసి పెట్టుకుంటే 2 ఏళ్ళు నిల్వ ఉంటుంది. అదే టమాటాలని ఒకవేళ సాసులా మార్చేస్తారు, బాగా నూరి సాసులా మార్చి పెట్టుకున్నాం అనుకో, 5-6 సంవత్సరాలు కూడా సాస్ బాటిల్ ఉంటుంది. అంటే ఎక్కువ రోజులు నిల్వ ఉండాలంటే ఓ పదార్థాన్ని మార్చి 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 వాడుకోవాలి. అందుకే దేవుడు మన దేహాలు, చచ్చిపోయిన శవాలు ఉంటాయి చూసారా, ఆ శవాలు కుళ్ళిపోతాయండి. అందుకే మనం ఏం చేస్తామంటే తొందరగా, ఊర్లలో పెద్దవాళ్ళు అంటుంటారు, ఏ బాబు వాసన వస్తుంది, తొందరగా కంపు కొడుతుంది, తీసేయండి, శవాన్ని తీయండి, లేపండి. కుటుంబ సభ్యులు అంటారు, పలానా ఆయన రాలేదండి, చివరి చూపులకు ఇంకా రాలేదు, ఆపండి అంటుంటే, ఇంకెంతసేపు అయ్యా, వాసన కొడుతుందయ్యా, త్వరగా లేపాలి అంటుంటారు. వాళ్ళు పెద్దవాళ్ళు కనుక వాళ్ళ తెలివితేటలతో, వాసనతో అది డీకంపోజ్ అయిపోయి కుళ్ళిపోతే అక్కడి నుంచి దుర్వాసన వచ్చేసి మిగతా వారికి రోగాలు వచ్చేస్తాయి. అందుకే మనము ఆ కంపు కొట్టే శవాలని మన ఇంట్లో పెట్టుకోమండి. చనిపోయిన వాళ్ళని తీసుకెళ్ళి ఊరి బయట ఎక్కడో, పొలాల్లోనో ఎక్కడో ఆ గ్రేవ్ యార్డులో పాతి పెట్టేసేస్తారు. శవాలన్నింటినీ తీసుకెళ్ళి మట్టిలో మనము పాతి పెట్టేసి వస్తున్నాం. మట్టిలో నీవు పాతి పెట్టేసేస్తావు. మట్టిలో నువ్వు పాతి పెట్టి వచ్చేసిన వెంటనే దేవుడు ఏం చేస్తాడు తెలుసా? దేవుడు వెనకలో పని చేస్తుంటాడు. యోబు గ్రంథం చూడండి, యోబు గ్రంథము 24వ అధ్యాయం చూడండి. యోబు గ్రంథము 24వ అధ్యాయం 20వ వచనము. యోబు గ్రంథము 24వ అధ్యాయం 20వ వచనములో ఏం చేస్తున్నాడు చూడండి. కన్న గర్భము, కన్న తండ్రి, కన్న తల్లి వాళ్ళు ఏమైపోతారట తెలుసా? వాళ్ళు మర్చిపోతారట. ఏంటి? మీరు అవునన్నా కాదన్నా బైబిల్ చెప్పేది నిజమంటే, మనము చనిపోయినప్పుడు, మన ఆత్మీయులు కోల్పోయినప్పుడు, మన జ్ఞాపకాల్లో మనం ఎంత బాధతో అయితే గుర్తుపెట్టుకుంటామో అది మెల్లిమెల్లిగా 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 ఆవిరైపోతుంటుంది. అలాగని ఆవిరైపోవటం తప్పేం కాదు, అది జరుగుతుందట. అలా జరగాలి. అలా జరిగితేనే నీవు భూమి మీద తేలికగా బ్రతకగలవు. కన్నా గర్భము మరిచిపోతుందట. పురుగు వస్తుందట అక్కడికి. పురుగా ఎక్కడి నుంచి వస్తుంది పురుగు? శవాన్ని మనం మట్టిలో కప్పెట్టి వచ్చేస్తాం చూసారా, ఆ శవాన్ని ఒక 6 నెలల తర్వాత, ఒక సంవత్సరం తర్వాత, కొన్ని సందర్భాల్లో పోలీస్ కేసులు అయితే మళ్ళీ డాక్టర్లు చేంజ్ చేస్తారు తెలుసా, మళ్ళీ ఆ సమాధిని విప్పేసి లోపలికి వెళ్ళి దాన్ని మళ్ళీ పోస్ట్ మార్టం చేస్తారు. అలాంటప్పుడు పురుగులు ఉంటాయి అక్కడ. ఆ శవము చుట్టూ మొత్తం పురుగులే. ఆ పురుగులు విలవిల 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 నాడే పురుగులు వచ్చేస్తాయి. శవాలను తినే పురుగులు వస్తాయి. ఆ శవాలని పురుగులు కూడా ఎలా తింటాయి తెలుసా?
కమ్మగా తింటాయట. ఆ మాట ఉంది బైబిల్లో. కమ్మగా తింటాయట. మనం యాపిల్ పండుని ఎలా కొరికేసుకుని కమ్మగా ఎలాగైతే తింటామో అవి శవాలని కమ్మగా తింటాయి. అయితే మనకేం అన్యాయం జరగదట. కుటుంబ సభ్యులే బాధపడకండి దానికి. అలా ఎవరు చేస్తున్నారంటే దేవుడే చేస్తాడు. శవాల దగ్గరికి, మనం మట్టిలో కప్పెట్టిన శవాల దగ్గరికి పురుగులను ఆయన పంపుతాడు. ఆ పురుగులు ఆయన సైన్యమే. ఆ పురుగులు వచ్చేసి ఆ శవాన్ని కమ్మగా తినేస్తాయట. తిన్న తర్వాత ఏమవుతుందో తెలుసా? అవి అరిగించుకుంటాయి. అరిగించుకున్న తర్వాత విసర్జిస్తాయి. తిన్న శరీరాన్ని అంతా విసర్జిస్తాయి. విసర్జించిన వెంటనే ఏం జరిగింది అనుకుంటున్నారు? మట్టిని విసర్జిస్తాయి. అవి తిన్నదేమో శరీరం, విసర్జననేమో మట్టి. అక్కడ మొత్తం చూడండి, ఒక 4-5 ఏళ్ళు 10 ఏళ్ల తర్వాత ఎక్కడైతే శరీరం మనం పెట్టేసి వస్తామో అక్కడ కరెక్ట్గా మట్టి పూసినట్టు ఉంటుంది. ఇక్కడ చెయ్యి ఉండదు, ఇక ఆ చెయ్యి మట్టి. ఇక్కడ కాలు ఉండదు, కాలు ఉండదు, అక్కడ కరెక్ట్గా మట్టి పూసినట్టుగా ఉంటుంది. దాన్ని ఒక కర్రతో ఇలా అన్నాం అనుకో, ఆ మట్టి అంతా ఇలా కింద పడిపోతుంది. ఎంత అద్భుతం! ఆ మట్టి దేవుడు మార్చిన దేహం. ఆ మట్టి అంటే ఏదో కాదు, ఇదే, ఈ మట్టి దేహమే. అంటే ఒకప్పుడు అక్కడి నుంచే తీసి పెట్టాడు, అక్కడి నుంచే తీసి చేశాడు. నేల మట్టితో నరుని నిర్మించాడు, నేల మట్టితోనే మానవుణ్ణి చేశాడు ప్రారంభంలో. అలా నేల మట్టే మన దేహం అంతా నేల మట్టే. ఈ దేహంలో ఉన్నటువంటి ప్రతి కణము నేల మన్నే. అది మళ్ళీ మట్టికి మారుస్తాడు, మట్టికి మారుస్తాడు. మార్చి మట్టిలో దాన్ని భద్రపరిచి పెడతాడు. ఏం భయపడకండి. శశికళ చెల్లి ఏదో అయిపోతుంది, ఎక్కడో అయిపోయింది అనుకుంటున్నారు మీరు. వాస్తవంలోనికి వెళితే, ఉన్నతమైన ఆలోచనలోనికి వెళితే, ఈ రోజు ఆమె ముందెళ్ళింది, తర్వాత మనమే వెళ్ళాలి. మన సంఖ్య కూడా అదే. మీరేమి భూమికి ఆయుష్కంతంలో అత్తుకొనే ఉండరు. మనమే ఇక్కడేం ఫిక్స్ అయిపోవాల్సింది ఏం లేదు. 60 ఏళ్ల వాళ్ళు కాటి కాలు కాపుకొని కూర్చున్నారు. వాళ్ళు పోతారని నువ్వు అనుకుంటున్నావు. ఎవరైనా పోవచ్చు ముందు. ఎవరైనా ఇక్కడ ఉండాల్సిందేం కాదు. నరులారా తిరిగి రండి అని అన్నాడంటే మనం ఇక్కడ ఫిక్స్ అయి ఉంటాం అనుకోకండి. ఇక్కడ నుంచి మనం వెళ్ళిపోవాల్సిందే. వెళ్ళిపోయిన వెంటనే, ఈ దేహంలో నుంచి ఆత్మ వెళ్ళిపోయిన వెంటనే అలా మట్టిని తీసుకెళ్ళి మనం ఏం చేస్తున్నాం తెలుసా? శరీరాన్ని తీసుకెళ్ళి మట్టిలో కప్పెట్టేస్తే దేవుడు దాన్ని మట్టికి మార్చాడు. ఎందుకు మార్చాడంటే మారుస్తే ఎక్కువ కాలం నిలువ ఉంటుంది. అంటే మాట చెప్పాలంటే ఫ్రిడ్జ్లో పెట్టాడు అనమాట. ఈ మట్టి అనేది ఒక ఫ్రిడ్జ్ లాంటిదంటే మట్టిలో పెట్టేశాడు. శశికళ అనే చెల్లి దేహాన్ని మీరు మట్టిలో కప్పెట్టేసేశారు. దేవుడు ఇప్పుడు మట్టికి మారుస్తుంటాడు, మారుస్తుంటాడు, మారుస్తుంటాడు. అలా ఆమె ఆత్మ మాత్రం అక్కడ ఉండదు. ఆమె ఆత్మ చనిపోయిన నాడే ఒక్క క్షణంలో వెళ్ళిపోయింది పాతాళానికి. అదేంటి మళ్ళీ పాతాళానికి వెళ్ళిపోయింది అంటున్నారా? పాతాళానికే వెళ్తారంతా. చనిపోయిన ప్రతి ఒక్కరు పాతాళానికే వెళ్తారు. ఆ పాతాళ లోకములో 3 స్థలాలు ఉన్నాయి. అందులో వేదనకరమైన స్థలం ఒకటి ఉంటుంది, నెమ్మది పొందే స్థలం ఉంటుంది. అలాగని ఈ రెండిటికి మధ్య అగాధం ఒకటి ఉంటుంది. ఇదంతా పాతాళ లోకపు చరిత్ర. ఆ పాతాళ లోకంలో మరి శశికళ అనే చెల్లి ఎక్కడ వెళ్ళింది? వేదనకరమైన స్థలానికి వెళ్ళి వేదన పడుతుందా? నెమ్మది పొందే స్థలానికి వెళ్ళి నెమ్మదిగా ఉందా? ఇది మనకు తెలియదండి. ఈ భూమి మీద జరిగిన క్రియలను బట్టి ఆమె భక్తురాలు అని మనం అనుకుంటున్నాం కాబట్టి ఆమె దేవుడున్న లోకానికి చేరుతుందని మనం మాట్లాడుకుంటున్నాం. భక్తులుగా బ్రతుకుతున్న వాళ్ళంతా నెమ్మది పొందే స్థలానికి వెళ్తారని బైబిల్ చెప్తుంది కనుక వెళ్తున్నారంటున్నాం. వాస్తవంలోనికి వెళ్తే ఒక్కడికి వెళ్తే అని అర్థమవుతుందా? ఎవరు ఎక్కడికి వెళ్తున్నారు అని ఎవరికి తెలియదు. కానీ ఆమె బ్రతికిన బ్రతుకును బట్టి మనకి ఏమర్థమవుతుందంటే ఆమె నెమ్మది పొందే స్థలానికి వెళ్ళి ఉండవచ్చు. అలాగని వేదనకరమైన స్థలానికి ఎవరు వెళ్తారు? ధనవంతుడు వెళ్ళాడు. ఘోరాతి ఘోరమైనటువంటి వేదన. చిటికెన వేలుతో నీళ్ళు అడుగుతున్నాడు. తండ్రివైన అబ్రహామా, నా మీద కనికరపడి ఆ లాజరును పంపించవా? వేలి కొనను, ఈ వేలి యొక్క కొనను నీళ్ళలో ముంచి నా ఆకలిని చల్లార్చుటకు, నా దాహమును చల్లార్చుటకు కొంచెం పంపించవని అడుగుతున్నాడంటే ఆయన యొక్క దాహం యొక్క తీవ్రత ఎలా ఉంది, ఆయన ఎంత ఆవేదన పడుతున్నాడు అనేది ఆ వేదనకరమైన స్థలానికి గుర్తుగా చూపించాడు దేవుడు. అది
దేవుడే రాయించకపోతే మనకు అర్థమయ్యేది కాదు. అలాంటి వాళ్ళంతా అక్కడికి వెళ్తారట. అక్కడికి వెళ్ళకూడదని ఈ మాటలు చెప్తున్నాను. మనలో ఏ ఒక్కరు అక్కడికి వెళ్ళకూడదని ఈ మాటలు పదే పదే చెప్తున్నాను. పిల్లరా, చెల్లికి అన్యాయం జరగలేదని నేను నమ్ముతున్నాను. తల్లిదండ్రులుగా మీరు నమ్మండి. అలా అంతకంటే గొప్పగా మీరు కూడా బ్రతకడానికి ప్రయత్నం చేయండి. కుటుంబ సభ్యులు ఆమె వెళ్ళిపోయిందని బాధపడడం కాదు, ఆమె యొక్క దేహము మట్టిలోనికి మార్చి పెట్టబడిందంటే ఆ తర్వాత ఆ మట్టి దేహం మహిమా దేహంగా మారబోతుంది. దానికి మహారూపాన్ని ఇస్తాడు దేవుడు. ప్రతి దానికి మహిముందట, ప్రతి వస్తువుకు మహిముందట. కొరింథీయులకు రాసినటువంటి మొదటి పత్రికలో చెప్పాడు పౌలు గారు. కొరింథీయులకు రాసిన మొదటి పత్రిక 15వ అధ్యాయం 40, 41, 42 వచనాలు చూడండి. కొరింథీయులకు రాసినటువంటి మొదటి పత్రిక 15వ అధ్యాయం, ఫాస్ట్ గా చదవాలి. మరియు ఆకాశములో వస్తువులు ఉన్నాయి, ఆకాశ వస్తువు రూపములు కలవు. భూమి మీద వస్తువులు ఉన్నాయి, భూ వస్తువు రూపములు కలవు. ఆకాశ వస్తు రూపములకు మహిమ వేరుంది. భూ వస్తువుల ఆ రూపములు ఉన్నాయి, వాటికి మహిమ వేరు. సూర్యుని మహిమ వేరు, చంద్రుని మహిమ వేరు, నక్షత్రముల మహిమ వేరు. మహిమను బట్టి నక్షత్రములకును మరి ఒక నక్షత్రములకును భేదము కలదు. అలాగే మృతుల పునరుద్ధానమును అలాగే జరుగుతుంది. శరీరము క్షయమైనదిగా విత్తబడి అక్షయమైనదిగా లేపబడును, ఘనహీనమైనదిగా విత్తబడిది మహిమ గలదిగా లేపబడును, బలహీనమైనదిగా విత్తబడి బలమైనదిగా లేపబడుతుంది. నమ్మితే మీరు విశ్వాసులు, మీరు నమ్మితేనే విశ్వాసులు. ఎందుకంటే మీ కళ్ళ ముందు ఇవేం జరగలేదు. ఒక మనిషి చనిపోయి తిరిగి లేపబడ్డ మీ కళ్ళ ముందు జరగలేదు. కానీ లేఖనాల్లో దేవుడు రాయించి పెట్టాడు, నాయన మీరు నమ్మాలని నా కుమారుడైన యేసుక్రీస్తు వారిని భూమి మీదకి పంపి ఆయన శరీరధారిగా 33.5 సంవత్సరాలు ఈ భూమి మీదే బ్రతికి తాను చనిపోయాడు. ఆయన దేహాన్ని కూడా పెట్టారు. అలాగని నేను ఏం చేశాను తెలుసా? ఆయనను లేపాను, మిమ్మల్ని కూడా లేపుతాను, మిమ్మల్ని అందరినీ లేపుతాను. ఆయన ప్రథమ ఫలం, తర్వాత ఫలాలు మీరే. ప్రథమ ఫలం క్రీస్తే. ఓ చెట్టు కాసిన మొదటి పండు ఆయన అయితే తర్వాత పండ్లు మీరే. అంటే ఆయనకి ఎలాగైతే పునరుద్ధానాన్ని నేను ఇచ్చానో ఆయనలా బ్రతికితే, ఆయన బ్రతికినట్టుగా ఈ భూమి మీద మీరు బ్రతికితే, ఆయనను ధరించి మీరు బ్రతికితే, ఆయన గుణగణాలను బ్రతికి అలా అవపాసన పట్టి బ్రతికితే, దేవుడు రాయించిన ప్రతి మాటను మీరు జ్ఞాపకాల్లో ఉంచుకొని బ్రతికితే, దేవుడు కోరుకున్నట్టుగా పాపాన్ని విడిచి పరిశుద్ధంగా బ్రతికితే, బాప్తీసం ద్వారా మీ పాపాలన్నీ కడిగేసుకొని పరిశుద్ధులుగా మీరు బ్రతికితే, మనకు కూడా చెబుతున్నది అదే, ఇదిగో నీకు కూడా మహిమ దేహాన్ని ఇస్తానయ్యా. యేసుక్రీస్తు వారికి ఇచ్చాను. అది నేను ఎలా ఇచ్చాడు తెలుసా? యేసుక్రీస్తు వారు తిరిగి లేపబడినాడండి. ఆ జరిగినటువంటి అద్భుతాలు ఏంటో తెలుసా? యేసుక్రీస్తు వారి దగ్గరికి మగ్ధులేని మరి వచ్చేసిందండి తెల్లవారుజాము. యేసుక్రీస్తు వారు సమాధిలో లేరు, లేచారు. తోటమాలి అనుకుని తోటమాలికి అంటుంది, తోటమాలి ఆ యేసును ఎక్కడికి ఎత్తుకెళ్ళిపోయో చెప్పు, ఆయన తీసుకుని వస్తే నేను చూస్తానంటుంది. అప్పుడు మాట్లాడుతున్నాడు మరియా. మాట్లాడగానే వెంటనే గుర్తుపట్టేసింది ఈయన యేసుక్రీస్తు వారని. గబగబా వెళ్ళి ముట్టుకుందాం అనుకుంటుంది. అప్పుడు యేసుక్రీస్తు వారు అన్నాడు, నన్ను ముట్టుకోద్దమ్మా, నన్ను ముట్టుకోవద్దు. ఇప్పుడు నాకు వచ్చిన దేహం మామూలు దేహం కాదు, ఇది మహిమా దేహం. అంతకుముందున్నది అది ప్రకృతి సంబంధమైన శరీరం, ఇప్పుడు ఆత్మ సంబంధమైన శరీరం, మహిమా దేహం, బలమైనది, ఘనమైనది. ఎంత బలం ఉంటుంది తెలుసా దేహానికి? ఈ దేహానికి ఎంత బలం ఉంటుంది? మహా అయితే నువ్వు పంచి కొడితే ఒకటి మూతి పళ్ళు రాలిపోతాయి. మహా అయితే నువ్వు ఎవరన్నా కొడితే వాడి కాలు విరుగుతుంది, చేయి విరుగుతుంది. అలాగని మహిమ దేహాన్ని లక్షల మంది చీల్చినా చీల్చలేరు. మహిమా దేహానికి ఉన్న శక్తి, మహిమా దేహాన్ని తీసుకెళ్లి అగ్నిలో వేస్తే కాల్చలేము. మహిమా దేహాన్ని ఆకాశం నుండి విసిరేస్తే కింద పడిన మళ్ళీ లేచలా కూర్చుంటది. అదే ప్రకృతి సంబంధమైన శరీరాన్ని అలా ఒక 10 ఫ్లోర్ల బిల్డింగ్ నుంచి కింద పడేస్తే పీస్ అయిపోతుంది, ముక్కలు చక్కలుగా చిరిగిపోతుంది. కానీ ప్రకృతి సంబంధమైన దేహం లాంటిది కాదది, బలమైనది. ఎంత బలం ఉంది? ఆ బలం ఏంటంటే యేసుక్రీస్తు వారు అలా ఆరోహణమయ్యారు.
మరియా వెళ్ళు, నా సహోదరులతో చెప్పు, నా తండ్రియు మీ తండ్రినైన వాని దగ్గరికి నేను ఎక్కిపోతున్నాను. అలా ఎక్కిపోయాడు అంతే. తెల్లవారుజామున జరుగుతుంది కదా. ఆదివారం నాడు యేసుక్రీస్తు వారు లేచిన తెల్లవారుజామున అలా ఆకాశానికి ఎక్కిపోయాడట, పరలోకానికి వెళ్ళిపోయాడండి. ఎంతసేపట్లో వెళ్ళాడు? యోహాను సువార్త చూడండి, ముగింపులోనికి వచ్చాను. యోహాను సువార్త 20వ అధ్యాయం చూడండి. యోహాను సువార్త 20వ అధ్యాయంలో యేసుక్రీస్తు వారు ఎలా ఎక్కిపోయారో చెప్తున్నారు చూడండి. 17వ వచనము. యేసుక్రీస్తు వారు మగ్దలేని మరియతో అంటున్నారు, యేసు ఆమెతో, నేను ఇంకను తండ్రి యొద్దకు ఎక్కిపోలేదు కనుక నన్ను ముట్టుకొనవద్దు. అయితే నా సహోదరుల యొద్దకు వెళ్ళి నా తండ్రియు మీ తండ్రియు, నా దేవుడును మీ దేవుడునైన వాని యొద్దకు ఎక్కిపోవచ్చున్నానని వారితో చెప్పమని చెప్పాడు. ఎక్కిపోతున్నాడట. దేని మీద ఎక్కాడు? మామూలుగా అయితే మనం ఒక దేశం నుంచి ఇంకో దేశానికి వెళ్ళాలంటే విమానం ఎక్కాలి, లేదా ఒక చాపర్ ఎక్కాలి, హెలికాప్టర్ ఎక్కాలి. ఒక హెలికాప్టరు, హెలిప్యాడో ఏదో మొత్తం మీద ఎక్కేసి హెలిప్యాడ్లో దిగాలి కదా. హెలికాప్టర్ ఎక్కి హెలిప్యాడ్లో దిగాలి, విమానం ఎక్కి ఎయిర్పోర్ట్లో దిగాలి, ఇలా కదా. మరి ఆయన ఎక్కిపోయాడట. దేని మీద ఎక్కిపోయాడు? ఏమీ లేదంటే ఆ దేహం ఎలాంటిది తెలుసా? వాహనం. ఆ దేహమే వాహనం. ఎలా మారుతుంది? దానికి బటన్స్ అవసరం లేదు. అనుకుంటే విశ్వంలోనికి దూసుకుని వెళ్ళిపోతుంది అంతే. విశ్వం అంటే చిన్నది అనుకుంటున్నారా? ఈ విశ్వంలోనికి అలా వెళ్తుంటే పైకి వెళ్ళిన తర్వాత, ఆ పైకి వెళ్ళాక ఈ మనిషి బ్రతకలేడండి. గాలి ఉండదు అక్కడ, పీల్చుకునే గాలి ఉండదు. మరి మహిమ దేహం గాలి అవసరం లేదు దానికి. గాలి ఉన్నా ఉంటుంది, గాలి లేకపోయినా ఉంటుంది. పోనీ అలా విశ్వంలోనికి వెళ్తుంటే అగ్నిగోళాలు ఉన్నాయి కదా. సూర్యుడు ఉన్నాడు, మండుతున్నాడు. సూర్యుడికి దగ్గర వెళ్తే కాలిపోతాయి. ఏ వస్తువైనా కాలిపోవాల్సిందే, భస్మం అవుతుంది. కానీ యేసుక్రీస్తు ధరించుకున్న మహిమ దేహం సూర్యుని మధ్యలో నుంచైనా వెళ్ళిపోగలదు, నక్షత్రాల మధ్యలో నుంచైనా వెళ్ళిపోగలదు. సూర్యుడు మాత్రమే అగ్నిగోళం కాదు, కోటాను కోట్ల నక్షత్రాలు అవన్నీ కూడా అగ్నిగోళాలే, మండుతున్న అగ్నిగోళాలు. అగ్నిగోళాల మధ్య నుంచి వెళ్ళిపోయాడు, తండ్రి చెంతకు వెళ్ళిపోయాడు అంతే. మరి కాల్చలేవా అది? ఆయన ధరించుకున్నది మహిమ దేహం. అందుకే చెప్పాడు, అమ్మా నరులను నేను మంటికి మారుస్తున్నానమ్మా. ఎందుకు మారుస్తున్నారు ప్రభా? తర్వాత నేను ఇవ్వబోతున్నాను మహిమ దేహం. మట్టి దేహానికి మహిమనిస్తాను. ఆ మహిమ ఎలా ఉంటుందంటే మీరు ఊహించలేరు, కత్తితో కోయలేరు, ముక్కలుగా చేయలేరు. అలాగని ముక్కలుగా మీరు చేయాలనుకున్న మళ్ళీ ఎత్తుకుంటుంది అది. అసలు ఏ విధంగానైనా అవుతుంది. మరో రూపంలోనికి మారుతుంది, మారు వేషంలోనికి మారుతుంది. యేసుక్రీస్తు వారు మారు వేషంలో కూడా ప్రత్యక్షమయ్యారు. సందర్భాలు ఇప్పుడు అప్రస్తుతం కనుక నేను ఇంకా అవన్నీ జ్ఞాపకం చేయట్లేదు. మీకు చాలా పెద్ద గొప్ప చరిత్ర ఉంటుంది మన దేహానికి. తక్కువ అంచనా వేయకండి. ఏదో చావు అనగానే ఏదో చిన్నగా ఆలోచించకండి. చావు అనేది దేవుడు మనిషికి రాసినటువంటిది ఒక గీత. ఈ చావు తర్వాత అసలు సిసలైన జీవితం ప్రారంభమవుతుందండి. కుమార్తెను కోల్పోయిన తల్లిదండ్రులు చాలా బాధలు ఉంటారండి. తల్లిగారు రూతమ్మ, శెట్టర్ గారు, మీరు చాలా బాధలు ఉంటారు. మీరు ఆనందపడాల్సింది ఏంటంటే, ఆమె ఎలాగైతే భక్తిగా బ్రతికిందో అంతకంటే గొప్ప భక్తిని మీరు సంపాదించుకోండి. ఆమెకి ఏం అన్యాయం జరగలేదు. ఆమె నిజంగా భక్తురాలి మీరు అనుకుంటున్నప్పుడు ఆమె గురించి మీరు ఇంకెందుకు బాధపడాలి? యెహోవా భక్తుల మరణము దేవుని దృష్టికి విలువ కలది. నరులారా తిరిగి రండి అని పిలుస్తున్నది ఏ నరులను అనుకున్నారు? పరిశుద్ధులనే పిలిచాడండి. ఆయన పిల్లలు ఆయన చెంతకు వెళ్ళిపోతున్నారు. ఆయన చెంతకు వెళ్ళిపోవటానికి అర్హత సంపాదించి వెళ్ళిపోయారు. అలా వెళ్ళిన తర్వాత దేహాన్ని కూడా దేవుడు ఊరికి వదలడట, మట్టికి మారుస్తున్నాడట. మార్చిన దేహాన్ని మహిమా దేహంగా మళ్ళీ అప్పగిస్తాడట యేసుక్రీస్తు రెండవ రాకడలో. అలా పొందుకోవడానికి మనం ప్రయత్నం చేయాలి. ఆ మహిమ దేహమే మనకు వస్తే ఎంత భాగ్యం అండి. ఆ మహిమ దేహంతో విశ్వంలోనికి వెళ్ళగలవు. ఇంకా చెప్పాలంటారా, ఈ విశ్వమే మొత్తం లైన్ అయిపోతుంది. భూమి ఉండదు, గాలి ఉండదు, ఈ వెలుగు ఉండదు, ఏది ఉండదు. ఇవేమి లేకుండా మరి ఆ మహిమా దేహం ఎలా ఉంటుంది?
అదే మరి చరిత్ర అంటే. ఇవి లేకుండా కూడా మహిమ దేహం ఉంటుంది. అందుకే ఆ మహిమ దేహానికి చావు లేకుండా తీసుకెళ్తాడు విశ్వంలోనికి. ఆ విశ్వాన్ని దాటుకొని ఎక్కడికి వెళ్తుంది తెలుసా? పరలోకానికి వెళ్తుంది. కోటాను కోట్ల సంవత్సరాలంత దూరం ప్రయాణం చేయాల్సినటువంటి ఆ మహిమా దేహం యేసుక్రీస్తు వారు ఉదయం వెళ్ళారు, మళ్ళీ సాయంత్రానికి శిష్యుల మధ్యకు వచ్చేశారు. అంటే విశ్వములోనికి వెళ్ళి ఇలా రాగలుగుతుంది, పరలోకానికి వెళ్ళి రాగలిగింది. అంటే ఆ దేహం మామూలు దేహం కాదండి, అది మహిమా దేహం. అందుకే మనుషులను దేవుడు భూమి మీద నుంచి తీసుకెళ్తున్నాడంటే ఆయన అన్యాయం చేస్తాడని ఎలా అనుకున్నారండి? అన్యాయం చేయడండి. ఇది నాయన మీ గురించి నేను దాచిన విలువైన సంపద, మీకు మహిమ దేహాలు నేను ఇవ్వాలనుకుంటున్నాను దేవుడు చెప్తే చావుపేరట మనమేమో చిన్నగా ఆలోచిస్తున్నాం. దయచేసి చిన్నగా ఆలోచించకండి. మన మనసులో ఉన్నటువంటి బాధ నిజంగా తీసివేసేది దేవుడినట, మనల్ని ఆనందపరిచే దేవుడినట, మనకు ఓదార్పునిస్తున్నది దేవుడినట. ఆ పరలోకమందున్న దేవుడు మహిమ గల దేహాన్ని ఇవ్వటానికి సావు అనే పేరుతో ఈ లోకంలో నుంచి మనుషుల్ని తీసుకెళ్తున్నాడు. అంతేనండి. మట్టి దేహానికి మహిమ రూపం ఉంది, మహిమ రూపం ఉంది. అదే యేసుక్రీస్తు వారి ద్వారా చూపించాడు. భక్తులుగా బ్రతకండి, పాపాలను వదిలేయండి. భూమి మీద మనిషి అత్యంత ప్రమాదకరమైన స్థితిలో ఉన్నాడండి. జాగరూకులో పడి మన కళ్ళ ముందు మనకు ముందున్నటువంటి వాళ్ళు పోతున్నారు అని అంటే దాని అర్థం వాళ్ళు చెడ్డవాళ్ళని ఎప్పుడు ఆలోచించకండి. అందరూ చెడ్డవాళ్ళు కాదు, అందరూ చెడ్డవాళ్ళు వెళ్తున్నారు, వాళ్ళని చూసి మనం నేర్చుకోవాల్సింది అలా నేను బ్రతకూడదని. మంచి వాళ్ళు వెళ్తున్నారు, వాళ్ళని చూసి మనం నేర్చుకోవాల్సింది వీళ్ళకంటే నేను ఇంకా గొప్పగా బ్రతకాలి, వాళ్ళకంటే ఇంకా గొప్పగా నేను బ్రతకాలి, నా క్యారెక్టర్ని, నా గుణాన్ని, నా శీలాన్ని కాపాడుకోవాలి, దేవుని సన్నిధిలో పరిశుద్ధులుగా నిలబడాలి. అలా నిలబడితేనే మహిమలోకానికి చేస్తాం. ఎందుకంటే మహిమ దేహాన్ని అలాంటి వారి సంపాదించుకుంటారు. విన్న మాటలు మీ అందరి వినికిడులు మీకు ఓదార్పునిచ్చే విధంగా ఉండాలని కోరుకుంటూ ప్రార్థన చేస్తాను. తల వంచండి. పరిశుద్ధుడు అయిన మమ్మల్ని కనుమ తండ్రి, దేవా ఈ జీవిత కాలం ఎంతో విలువైన తండ్రి. మీరిచ్చిన ఈ ఆయుష్ కాలంలో మేము మీ పిల్లలుగా మీరు కోరుకున్నట్టుగా బ్రతకాలని మీరెంతో ఆశతో ఎదురు చూస్తున్నారు. మీ ఆశ నెరవేర్చే పిల్లలంగా మేము ఉండాలని మీ పిల్లల మధ్య కుమార్తెను కోల్పోయి భారభరితమైన హృదయాలతో ఉన్నటువంటి కుటుంబాలకు ఓదార్పునిచ్చి మీ మాటలను తెలియజేసిన తండ్రి, మీరు మనుషులు ఎవ్వరికి అన్యాయం చేయరు తప్ప, మీరు అన్యాయం ఎప్పుడు ఎక్కడ చరిత్రలో చేయలేదు తండ్రి. దుష్కార్యము మనుషులు చేసే తప్ప మీరు మాకు న్యాయమే చేస్తున్నారు, మా మనసును తేలికపరుస్తున్నారు, మమ్మల్ని ఆనందపరిచేదే మీరు చేస్తున్నారు. భూ సంబంధమైన శరీరాల్లో ఉంటున్నటువంటి మేము మట్టి దేహములో మట్టి మెదడుతో ఆలోచిస్తే ఇదిగో తండ్రి అన్యాయం జరిగింది అనిపిస్తున్నప్పటికీ అంతకంటే ఉన్నతమైన విషయాలు మీరు లేఖనాలు మా కొరకు పెట్టి మీరు మాకు న్యాయమే చేస్తున్నారని, మహిమనివ్వటానికే ఇదంతా చేస్తున్నారని, మాకు మేలు చేయటానికే చేస్తున్నారని మమ్మల్ని ఓదార్చి ఎన్నో అద్భుతమైన విషయాలు మాకు తెలియజేసినందుకు కృతజ్ఞతలు దేవ. కుమార్తె శశికళను పోగొట్టుకున్న కుటుంబం, కుమార్తె ముగింపులోనికి వెళ్ళలేదని